인사 부탁드릴게요. 안녕하세요, 연수당입니다. 네. 제가 요즘에 그 유튜브를 보면서 우연치 않게 한 유튜브 채널을 봤는데 거기에 네. 한 커플이 나와요. 네. 근데 요 커플이 좀 궁합이 어떨지가 좀 궁금해졌어요. 궁합이요? 네. 그래서 그분들의 사주를 좀 가져왔거든요. 네. 이 부부의 사주를 좀 불러드릴게요. 네. 네. 둘 다 세구나. 사주 자체가 센 사주예요, 둘 다. 남자 사주, 여자 사주 다. 남자 사주 치고는 남자 사주, 여자 사주 두 양과 음이 다 들어가 있고요. 여자 또한 마찬가지예요. 경신생의 44살. 이 사람도 여자 사주 치고는 남자의 사주의 기운도 굉장히 크게 들어와 있어요. 그러니까 이게 부딪히면 둘 다 굉장히 크게 부딪혀요. 근데 부부라고 했잖아요. 근데 또 이런 사람들이 잘 살잖아? 기가 막히게 또 잘 살아. 진짜 기가 막히게 잘 살아. 누가 보란 듯이 잘 사는 사람들. 진짜. 보란 듯이 잘. 그리고 이 여자 44 경신생 이 여자가요. 굉장히 머리가 비상해요. 비상하다는 건 센스가 남다르죠. 그리고 촉도 빨라요. 그리고 남들한테 지는 거 싫어요. 그래서 지는 거 싫어하는 사람들은요. 남들보다 앞서가요. 앞서가서 그리고 정보 습득력도 빨라. 그리고 공부머리도 좋아. 일단 머리 쓰는 거는 다 좋다고 보면 돼. 그러니까 남들보다 한 발 앞서고 남들보다 빨리. 그러니까 좋은 거는 다 하고 사는 사람인 거예요. 그리고 남자 같은 경우는 고집도 굉장히 고집도 세고요. 의리감도 넘치고 뭔가 정의감도 넘치고 그리고 내 거라 그러면 잘 지켜요. 내 사람이든 내 가정이든 뭐 내 금전이든 내 건강이든 일단 내 거라고 딱 인정이 되고 정의가 내려지는 순간. 그렇기 때문에 이 사람들이 부부로 살면 그냥 거기에서는 흔들림이 없어. 뭐가 이 어떤 방해나 방해 요소들 회방꾼이 들어오든 어쩌고저쩌고 말들이 있든지 없든지 그러면 싸워서 본인들이 이겨야 돼. 그래서 내 거 지키는 사람들. 그런 사람들이요. 어떻게 보면 되게 독하고 영악하고 악랄할 수도 있어. 왜 좀 그런 거 있잖아. 딱 들었을 때 기운적으로 딱 들어가는데 기운적으로 밀리는 사람들 있잖아요. 네. 이런 사람들이에요. 딱 어떻게 보면 딱 이 사람들이 맞닥뜨렸는데 이 두 부부가 딱 서 있어. 그러면 뒷걸음치게 하는 둘 다 기운이 세니까. 세니까. 그러니까 세상에 뭐 법만 잘 지켜서 뭐 무서울 거 없는 사람들. 어떻게 보면 천하무적이지 뭐. 아 그래요? 둘이 잘 만난 거네요? 잘 만났어요. 센 사람들끼리 기싸움 하면서 진짜 정열적으로 살아. 근데 선생님 너무 서로가 세면은 좀 많이 부딪히지 않을까요? 근데 그거만큼 뒤끝도 없는 사람들 있잖아요. 뒤끝이 없고. 그냥 거기서 왕창 싸우고. 왕창 싸우고 파이트하고 끝. 쿨하게. 그래 뭐 사과하면 또 사과하면 이걸로 끝. 이 자리에서 끝. 약간 깔끔해요. 약간 그런 타입의 부부들. 굉장히 잘 살아요. 네. 잘 살아. 네. 그리고 깔끔해요. 군더더기 없어. 그리고 아무리 주변에서 뭐 구설, 시비, 뭔가 똥파리가 끼어도 별로 신경 안 써. 그들은. 근데 그들의 방식대로 처리를 하죠. 이는 눈에는 눈, 이에는 이. 이런 방식 있잖아요. 이 사람들이 사는 방식은 그래.
굴하지 않는구나. 굴하지 않아요. 근데 이분들이 만나기 그러니까 이분들이 결혼한다고 했을 때 이야기가 엄청 많았어요. 제 구설. 왜냐면 이 여자가 네. 아까 영악하다 그랬잖아요. 영리하다고 네. 지혜롭다 그랬잖아요. 어떤 집착이라고 하기엔 좀 그렇고 내 거라고 딱 정해놓으면 쟁취를 해야 되거든. 물건이든 사람이든. 그리고 이 남자도 결혼한 지가 얼마나 됐을까? 48이면 좀 되긴 했겠지? 네, 좀 되긴 했어. 되긴 했겠지? 뭐 여자가 없었을까? 지금이야 이 여자가 자기 와이프라고 딱 지키고 서 있긴 하니까 주변에 여자가 정리가 되고 없는 거지. 한참 뭐 20대, 30대에는 굉장히 많았을 거라고요. 굉장히 많았을 거라고요. 네. 근데 그거에 반면 이 여자는 주변에 이성 문제가 굉장히 깔끔해요. 없는 건 아니지만 깔끔했다고. 깔끔했다는 건 어떤? 깔끔했다는 거는 이 사람을 맺고 끊음이 이 사람 만나면 끊고 만남과 끝이 딱딱 돼 있는데 남자 같은 경우는 뭔가 서열 정리가 안 된, 정리정돈이 안 된 뭔가 얘를 그러니까 썸도 많이 타고 양다리, 삼다리에 걸친 막 이런 것들이 많은. 그러니까 애매한 관계들이 말하는 그렇지, 거죠. 그렇지. 오빠 동생 관계 이런 그런 것들이 아마 있었을 거야. 이런 이성 관계 문제들이 항상. 그러면은 아까 뭐 제가 또 뭐 그런 궁합 또 보면 여쭤보는 말인데 누가 좀 더 잘한 결혼일까요? 누가 조금 더 잘한 결혼을 치자면 글쎄 나는 둘 다 똑같긴 한데 비슷비슷하긴 한데 그래도 꼭 집어야 한다면 난 여자가 잘한 결혼이다. 잘한 결혼이다. 왜냐면 내가 갖고 싶은 걸 가졌으니까. 그러니까 꼭 집자면. 그러니까 가졌다는 게 그 남자뿐만 아니라 남자가 가진 모든 것들 포함하는 거. 포함하는 거. 그 사람을 가졌으니까, 내 걸로 만들었으니까, 내 사람으로 만들었으니까. 그럼 되게 뭔가 자기가 해야 된다 하면은 해야 되는 사람. 해야 되는 사람. 그러면은 약간 이 결혼도 여자가 좀 더 주도적으로. 주도적으로 좀 이끌었던 걸로 좀 보여져요. 굉장히 머리 되게 좋아요. 좋다고 표현할 게 좀 부족할 정도로 좋아. 어떻게 표현을 해야 될지 모르겠네. 그러니까 이게 좀 자기 거를 잘 챙겨 먹는 그런 느낌. 손에 안 보는 사람. 부럽다. 일단은 공부 머리도 좋죠. 이런 사람들은 약간 사회에 이런 머리도 센스 이런 것도 좋지. 눈치도 빠르지. 근데 이거를 누군지 말씀드리기 전에 조금 말씀을 드리면 이 여자분이 사실 이미지가 좀 안 좋긴 했어요. 남자분에 비해서. 남자분은 그 당시에 굉장히 잘 나가는 스타였는데 뭐 두 분 다 스타인데 여자분이 이미지가 좀 안 좋아서 남자가 너무 아깝다. 근데 안 좋지만 이 사람은 점점 그 이미지대로 안 갈걸? 이제 앞으로 점점. 왜냐면 굉장히 또 이게 살아가면서 이 부부라 그러면 또 아이들도 있을 거고 아이들 키우는 방식이나 이런 것들이 또 이슈화 될 수도 있어요. 그러면은 이게 뭐 남들보다 빠르다 그랬잖아요. 한 발 앞서가는. 그 당시에는 조금 구설이 있을 수 있겠지만 이제는 이제 무리 없는 그런 거네요. 그러면 이 사람들, 이 부부나 이 가족들 앞으로 뭐 또 안 좋거나 뭐 구설 같은 건 있을까? 구설십이 글쎄 나는 이게 크게 있을 것 같진 않아요. 왜냐면 이게 여자 같은 경우는 이게 자기가 남들보다 앞서가다 보니까 아무래도 도전이나 모험을 많이 하긴 하겠지. 그러다 보면 사람들이 시기 질투가 있으니까 이런 구설 시비는 따라오겠지만 그거에 대해서 이 사람들은 눈에는 눈, 이에는 이라고 했잖아. 맞대응을 해. 그러니까 거기에 대해서
한껏 이슈화됐다가 금방 가라앉고 이슈화됐다가 금방 가라앉고 이런단 말이에요. 그리고 이 사람들은요. 뭔가 이혼수, 결별 이런 것도 되게 많을 거예요. 많을 거야. 근데 그냥 소문으로만 끝나요. 아, 그냥. 소문으로만 끝나요. 알겠습니다. 이분도 누군지 말씀을 드릴게요. 이 남자분은 배우 권상우 씨고, 손태영 씨네. 네, 손태영 씨. 그래서 이분들이 결혼할 때 되게 말이 많았었는데. 그쵸. 근데 뺏었잖아. 뺏었다고 막 그랬잖아요. 지금은 되게 잘 살고 계세요. 그치, 잘 살잖아요, 둘이. 지금 뭐 미국 가서도 뭐 미국에 뭐 큰 저택에서 그쵸, 맞아. 뭐 이렇게 해서 지금 살고 계신다고 얘기도 들었고, 최근에는 제가 유튜브 말씀드렸잖아요. 네네네. 손태영 씨가 유튜브를 하시더라고요. 그러면서 유튜브를 이렇게 찍는데 이제 권상우 씨도 나오고 이렇게 두 분이서 이렇게 꽁냥꽁냥 나름대로 그 티키타카가 되시더라고요. 그래서 되게 한편으로는 되게 잘 어울린다, 그리고 되게 재밌게 잘 사시는구나 이 생각을 했어요. 그래서 네네네. 이분들의 지금의 궁합은 어떨까 했는데 너무 좋아요, 둘이. 너무 좋다고 하시니까. 센 사람들끼리 잘 만났어. 한치 양보도 없지만 자기들만의 룰이 있거든. 자기들만의 룰이 있기 때문에 너무 잘 만났어요. 근데 이제 한편에서는 되게 안 좋은 시선들로, 안 좋은 시선? 아니 뭐 되게 좋지 않게 봤단 말이죠. 그렇죠. 왜냐면 우리가 이미지라는 게 한번 낙인이 찍혀버리면 그런 사람으로 낙인이 돼버리잖아. 근데 이 손태영 씨가 우리 자녀들도 있잖아요. 네네. 근데 아마 이런 자녀들 키우는 방식이나 아이들 육아 방식 아니면 어떤 공부 방법 이런 것들이 좀 남다를 거예요. 근데 그게 조금 이슈가 되면서 이미지가 좀 좋아지지 않을까 싶은데. 그러면은 이 두 분은 정말로 찐으로 서로를 아끼고 사랑하는 그런 느낌. 되게 좀 열정적인 사람들 같아요. 알겠습니다. 혹시 그러면 과감해. 과감하다. 과감해요. 그리고 뭔가 막 숨기거나 내숭 떨거나 이러진 않아. 거짓으로 막 이렇게 수습하거나 급습하거나 이러지는 않아. 이 권상우 씨 같은 경우는 활동을 최근에도 활발히 하고 계시는데, 손태영 씨 같은 경우는 작품 활동은 잘 안 하고 계시거든요, 오랫동안. 안 하실 것 같아. 왜냐면 이제 아이들 이제 케어하고 약간의 주부로서, 약간의 엄마로서 역할, 그것도 활동한다고 생각을 하시니까. 그런 의미에서. 그럼요. 화면에서 보기엔 조금 어렵겠네요. 유튜브를 제외하고는. 그렇죠. 알겠습니다. 마지막으로 그럼 이분들 어떤 걸 좀 조심하고 주의하면 좋을까요? 뭐 조심하고 주의할 점은 뭐 이 사람들이야 뭐가 있겠어. 삼재니까 뭐 건강이나 조심해야지. 근데 삼재라도 너무 좋아서 둘 다. 아 정말요? 너무 좋아요. 왜 삼재라고 다 나쁜 게 아니거든. 그리고 권상우 씨가 내년에 나가는 삼재의 9수란 말이에요. 근데도 뭔가 기회가 또 들어와요. 뭔가 조심하고 뭐 당부 드릴 말씀보다는 본인이 가지고 있는 기회를 좀 더 잘 활용을 했으면 좋겠다라고 좀 조언 드리고 싶네요. 이 가정은 뭔가 이 가정도 뭔가 여자가 좀 더 주도권을 잡는 느낌이 좀 들고 주도권 좀 주는 거죠, 권상우 씨가. 주는 주는 거야. 왜냐면은 자꾸 막 되게 뭐 좀 머리가 좋고 뭐 이렇다고 하시니까. 그렇죠. 그리고 권상우 씨가 또 현명해. 그리고 왜 집안에서 보면 여자 말을 잘 들어야지. 뭐 집안이 잘 된다 그런 소리가 있잖아요. 속설에. 근데 그것도 맞는 말이고. 알겠습니다. 네, 감사합니다. 맞습니다.